구독과 알람 설정 잊지 않으셨죠? 안녕하세요, 여러분. 헤일리입니다. 오늘은 봄은 물론 사시사철 잘 어울리는 착붙 틴트, 클리오의 매드벨벳 틴트 전색상 발색 보여드릴게요. 패키지 컬러부터 취향 저격 들어가는 클리오의 매드벨벳 틴트. 바르자마자 입술을 보송하게 착 감기며 각질 부각 없는 벨벳 피니쉬를 자랑하는 틴트예요. 보송한 어플리케이터가 예쁜 그라데이션을 해주며 비비드한 컬러가 블러 처리한 듯 부드럽게 퍼지는 매드벨벳 틴트. 겉은 보송하게, 속은 촉촉하게, 그라데이션을 못하는 사람도 그라데이션 장인을 만들어주는 클리오의 매드벨벳 틴트를 두근거리는 마음으로 모두 발색해볼게요. 1호 레드빈 파이. 채도 낮고 흰기 섞인 차분한 레드라고 소개되어 있어요. 청순과 차분함이 공존하는 레드로 파틀 짜는 색감이 한 방울 들어간 것 같은 톤다운 레드입니다. 2호 레드 시커. 딥 레드에 브라운이 한 방울 섞인 칠리 레드로 벽돌빛을 가지고 있는 레드입니다. 웜톤에게 잘 어울리는 레드예요. 3호 고 레드. 맑고 따뜻한 레드로 살짝 톤다운된 앵두빛이 인상적인 레드입니다. 개인적으로 취향 저격 제대로 당했던 레드예요. 4호 선피치. 생기있는 오렌지 레드예요. 레드와 피치의 묘한 조합을 자랑하는 오렌지 레드로 약간 쨍한 느낌이 있는 컬러예요. 5호 글레이즈 모카. 톤다운된 코랄 브라운이라고 소개되어 있어요. 오렌지 빛이 감도는 모카 브라운 컬러로 제 머리색과 닮았죠. 6호 버터넛. 부드러운 브라운 핑크입니다. 핑크빛이 아주 살짝 감도는 브라운 톤의 컬러로 아무렇게나 그라데이션 해도 그냥 예쁘고 사랑스러워 버리는 컬러랍니다. 7호 코랄 레이. 포근함이 느껴지는 뉴트럴 코랄 핑크로 은은한 사랑스러움까지 가지고 있는 컬러예요. 봄 MLBB의 정석이자 여리한 분위기를 마구 뿜어내는 컬러죠. 8호 코랄 어필. 싱그러움이 잔뜩 묻어나는 코랄의 정석을 보여주는 컬러로 형광기를 한 방울 넣어 화사함을 잔뜩 머금게 해주는 컬러랍니다. 9호 핑크 에일. 흰기 도는 로지 핑크로 분위기 대폭발시켜주는 무드를 가지고 있는 컬러예요. 반톤 낮은 뮤트톤 핑크로 여리한 느낌을 물씬 느끼게 해준답니다. 10호 레트로 레이디. 뮤트한 바이올렛 핑크를 반톤 높여 봄에 딱 맞는 모브 퍼플로 탄생시킨 컬러예요. 여린 느낌과 시크한 매력을 함께 느낄 수 있는 컬러입니다. 그동안의 겉 보송, 속 촉촉을 잊게 만들어버리는 벨벳 틴트의 정석을 만난 느낌인데요. 레드 더쿠라면 3호, 4호, 코랄 더쿠라면 7호, 8호를 강력 추천드립니다. 처음 바른 컬러 그대로 유지해주는 마법 같은 벨벳 틴트. 건조한 입술로 매트는 물론이고 벨벳조차 시도해보지 못하셨다면 매드벨벳 하나 드려보세요. 오늘 영상도 즐겁게 보셨길 바라면서 오늘 영상 좋으셨다면 좋아요 부탁드리고요. 구독 잊지 마시고 댓글도 하나씩 달아주세요. 그럼 전 다음에 다른 영상으로 또 찾아뵙도록 하겠습니다. 다음에 또 볼게요. 안녕!